నమస్కారం అప్టేక్ జాబ్స్ కి స్వాగతం. ఇవాళ మనం చర్చించుకోబోయే కరెంట్ అఫైర్ మిస్ఫైర్లు. ఈ మధ్య కొన్ని రోజుల క్రితం భారతదేశం ద్వారా ప్రయోగించబడ్డ ఒక క్షిపణి టెక్నికల్ మ్యానుఫ్యాక్చర్ అంటే సాంకేతిక లోపం వల్ల అది పాకిస్తాన్ భూభాగంలోకి వెళ్ళిపోయిందనమాట. ఇంతకీ ఆ పాకిస్తాన్ భూభాగంలో ఏ ప్లేస్లో పడింది, ఇంతకీ ఆ క్షిపణి ఏంటి, అలానే మిజైల్స్కి సంబంధించిన రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయా? ఎందుకంటే దిస్ ఈజ్ నాట్ ద ఫస్ట్ టైం మిజైల్ అనే మిస్ఫైర్ అవుతూ ఉంటాయి. మరి అలాంటప్పుడు వాటికి సంబంధించిన నియమాలు ఉన్నాయా, రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయా, అవన్నీ అంశాలు కూడా తెలుసుకుందాం. అలానే ఏ మిజైల్ అయితే ఇక్కడ మిస్ఫైర్ అయిపోయిందో, ఏ మిజైల్ అయితే పాకిస్తాన్లో పడిపోయిందో, పేలిపోయిందో, ఆ మిజైల్ గురించి కూడా తెలుసుకోవడానికి ప్రయత్నిద్దాం. ఫస్ట్ అండ్ ఫార్మోస్ట్, ఇంతకీ వార్తలు ఎందుకు వచ్చింది? ఇండియా ద్వారా ఒక క్షిపణిని ప్రయోగించారు, ఒక మిజైల్ని టెస్ట్ చేయడానికి ఫైర్ చేశారు. అయితే అది మిస్ఫైర్ అయిపోయి పాకిస్తాన్లోకి వెళ్ళిపోయింది. పాకిస్తాన్లో ఎక్కడ పడింది? మియాచాను అనే ప్లేస్లో పడింది. అయితే ఈ మియాచాను అనే ప్లేస్ ఎక్కడుంది? పాకిస్తాన్ ఏదైతే బార్డర్, ఇండియా బార్డర్ ఉందో అక్కడి నుంచి 124 కిలోమీటర్స్ పాకిస్తాన్ టెరిటరీలో ఉంది. ఒకసారి ఇక్కడ మ్యాప్ గమనించండి, ఇది మన ఇండియా బార్డర్ అనమాట. అయితే ఈ ఇండియా బార్డర్ అవతల ఈ గ్రీన్ కలర్లో కనిపిస్తుంది పాకిస్తాన్. ఇక్కడి నుంచి 124 కిలోమీటర్స్ దూరంకి వెళ్ళిపోయింది ఆ మిజైల్. ఇప్పుడు మీకు డౌట్ రావచ్చు, ఇంతకీ ఆ మిజైల్ ఏంటి అని. ఆ మిజైల్ ఇంతకీ కన్ఫర్మ్ చేయలేదు ఏమిటి అని, బట్ స్పెక్యులేట్ చేస్తున్నారు. ఏమని అంటే అది ఇండియాస్ వన్ ఆఫ్ ద మోస్ట్ ప్రీమియస్ట్ అండ్ హైలీ పవర్ఫుల్ బ్రహ్మోస్ క్షిపణి అని. క్షిపణులను పరీక్షించడానికి నిబంధనలు ఏమిటి? ఓకే, మిజైల్ మిస్ఫైర్ అయిపోయింది, ఓకే, దేర్ ఈజ్ ఎ ప్రాబ్లం. దీనికి సంబంధించిన రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయా అంటే ఎస్, దేర్ ఆర్ సమ్ రూల్స్. ఏంటంటే 2005 సంవత్సరంలో బెలిస్టిక్ మిజైల్ అగ్రిమెంట్, బెలిస్టిక్ క్షిపణుల యొక్క ఒప్పందం జరిగింది. ఆ ఒప్పందంలో ఏమని పేర్కొనబడిందంటే ల్యాండ్ అలానే సీ అంటే భూమి అలానే సముద్రం, ఈ రెండు ప్రాంతాల నుంచి ఏవైతే క్షిపణులను ప్రయోగిస్తున్నారో వాటికి సంబంధించి జరిగిన ఒప్పందం ఇది. గుర్తుపెట్టుకోండి, మిజైల్స్ని భూమి నుంచి ప్రయోగించవచ్చు, సముద్రం నుంచి ప్రయోగించవచ్చు, గాలి అంటే ఆకాశం నుంచి కూడా ప్రయోగించవచ్చు. ఒకవేళ దాన్ని ఆకాశం నుంచి ప్రయోగించినట్టయితే ఎయిర్ మిజైల్ అంటారు, ఒకవేళ అది భూమి మీద ప్రయోగించినట్టయితే ల్యాండ్ మిజైల్ అంటారు, ఒకవేళ అది నీటి మీద నుంచి ప్రయోగించినట్టయితే దానిని సీ మిజైల్ అంటారు. దాని యొక్క టార్గెట్ ప్లేస్ని బట్టి కూడా కొన్నిసార్లు మిజైల్స్ చెప్తారు. ఉదాహరణకి భూమి మీద ఉన్న ప్రదేశం నుంచి ఇంకో భూమి మీద ఉన్న ప్రదేశం కోసం ఒకవేళ క్షిపణిని ప్రయోగించినట్టయితే సర్ఫేస్ టు సర్ఫేస్ లేదా ల్యాండ్ టు ల్యాండ్ మిజైల్ అంటారు. అంటే భూమి యొక్క ఉపరితలం నుండి భూమి యొక్క ఉపరితలం మీద ఉన్న ప్రదేశానికి కాబట్టి సర్ఫేస్ టు సర్ఫేస్. ఒకవేళ సర్ఫేస్ నుంచి గాల్లో ప్రయోగిస్తారు అనుకోండి, అంటే భూమి మీద నుంచి గాల్లో ఏదైనా విమానం వెళ్తుంది, దానిని పేల్చడానికి, ఆ విమానాన్ని కూల్చడానికి ఒక మిజైల్ని ఫైర్ చేశారనుకోండి, అప్పుడు సర్ఫేస్ టు ఎయిర్ మిజైల్ అంటారు. లేదు, ఒక విమానం పైనుంచి వెళ్తుంది, శత్రు దేశ సైన్యం భూమి యొక్క ఉపరితలం మీద ఉంది, వాళ్ళు ఒక చిన్న బేస్ క్యాంప్ పెట్టుకుని అక్కడ కూర్చున్నారు. అయితే పైన విమానంలో వెళ్తున్న వేరే దేశానికి తెలిసిపోయింది అక్కడ శత్రు దేశ సైన్యం ఉంది అని. వాళ్ళు విమానం నుంచి ఒకవేళ క్షిపణిని ఫైర్ చేశారనుకోండి, అప్పుడు ఎయిర్ టు సర్ఫేస్ మిజైల్ అంటారు. అలా ల్యాండ్ భూభాగానికి లేదా ఉపరితలానికి సంబంధించి, అలానే సీ సముద్రానికి సంబంధించి, మరి ముఖ్యంగా ఈ రెండింటికి సంబంధించి 2005 సంవత్సరంలో బెలిస్టిక్ క్షిపణుల యొక్క ఒప్పందం, బెలిస్టిక్ మిజైల్ అగ్రిమెంట్ జరిగింది. దాంట్లో మరీ ముఖ్యంగా సర్ఫేస్ టు సర్ఫేస్ మిజైల్ మనం ఇందాక తెలుసుకున్నాం, అంటే ఉపరితలం మీద ఉన్న ప్రదేశం నుండి ఉపరితలం మీద ఉన్న ప్రదేశం, లేదు సింపుల్గా చెప్పాలి అంటే ల్యాండ్ టు ల్యాండ్. అయితే ఇక్కడ మీకు ఇంకో సందేహం రావచ్చు, ఓకే ఒక ఒప్పందం ఉంది, ల్యాండ్ అలానే సీ భూమి యొక్క ఉపరితలం సముద్రానికి సంబంధించి ఒప్పందం జరిగింది, సర్ఫేస్ టు సర్ఫేస్ మిజైల్ని దృష్టిలో పెట్టుకుని చేశారు. బట్ ఎవరెవరికి నోటీస్ ఇస్తారు? ఎందుకు అని అంటే మిజైల్ ఫైర్ చేస్తున్నప్పుడు ఉదాహరణకు ఒక విమానం వెళ్తుంది అనుకోండి, విమానం ల్యాండ్ అవుతుంది లేదా టేక్ ఆఫ్ అవుతుంది, లేదు ఒక షిప్ ఏదో వెళ్తుంది, ఈ మిజైల్ వెళ్ళి డైరెక్ట్ ఆ షిప్ని హిట్ చేస్తుంది అనుకోండి, ఆస్తి నష్టం జరిగే ఛాన్స్ ఉంది. నష్టం ఏదైనా నష్టమే, మరీ ముఖ్యంగా మనుషుల యొక్క ప్రాణాలు పోతే అది చాలా దారుణమైన పరిస్థితి. అందుకని దానికి సంబంధించి ముందుగానే నోటీస్ ఇస్తారు. ఒకటి నోటామ్ ద్వారా ఇస్తారు, ఇంకోటి నవారియా ద్వారా ఇస్తారు. నోటామ్ ఏంటి? నోటీస్ టు ఎయిర్ మెషిన్స్, అంటే ఏవైతే ఏరియల్ ఆబ్జెక్ట్స్ ఉన్నాయో, అంటే సింపుల్గా చెప్పాలి అంటే ఏవైతే విమానాలు ఉన్నాయో వాళ్ళకి నోటీస్ ఇస్తారు. ఏమని? మేము సో అండ్ సో డేట్న మేము ఒక మిజైల్ని టెస్ట్ చేస్తున్నాము అని. అలానే నవేరియా అంటే ఏంటి? ఏవైతే షిప్స్ తిరుగుతున్నాయో, మరీ ముఖ్యంగా కార్గో షిప్స్ అవ్వచ్చు, ఫ్రైట్ కంటైనర్స్ అవ్వచ్చు, లేదు ప్యాసింజర్ షిప్స్ అయినా అవ్వచ్చు, ఏవైనా సరే వాటికి కూడా ఒక ఇన్ఫర్మేషన్ ఇస్తారు. ఏమని? సో అండ్ సో డేట్ రోజు ఒక మిజైల్ టెస్ట్ జరుగుతుంది ఇక్కడ అని. ఇప్పుడు ఇంకా ఫీల్డ్ వర్క్ వద్దాం, అంటే ఆన్ గ్రౌండ్ ఎలా జరుగుతుంది అని. ఒకసారి ఇక్కడ గమనించండి. ఐబీ అంటే ఏంటి? ఇంటర్నేషనల్ బౌండరీ లైన్, అంతర్జాతీయ సరిహద్దు. మనం ఇందాక మ్యాప్ కూడా గమనించాం, ఇండియా పాకిస్తాన్ బార్డర్ ఏదైతే ఉందో దాన్ని రాట్క్లిఫ్ లైన్ అంటారు. ఆ రాట్క్లిఫ్ లైన్ని కొన్నిసార్లు ఐబీ లైన్, ఇంటర్నేషనల్ బౌండరీ, అంతర్జాతీయ సరిహద్దు అంటారు, లేదంటే ఎల్ఓసి అని కూడా అంటారు. ఎల్ఓసి అంటే లైన్ ఆఫ్ కంట్రోల్. ఈ రెండింటి నుంచి కనీసం ఈ మిజైల్ టెస్టింగ్ జరిగేటప్పుడు లాంచ్ సైట్, అంటే ఎక్కడి నుంచి అయితే క్షిపణిని ప్రయోగిస్తున్నారో, ఎక్కడి నుంచి అయితే క్షిపణి అనేది లాంచ్ అవుతుందో
అది ఐబీ ఇంటర్నేషనల్ బౌండరీ లైన్కి కనీసం 40 కిలోమీటర్ల దూరంలో ఉండాలి. అలానే టార్గెట్ ఏరియా ఏదైతే ఉందో అది కనీసం 70 కిలోమీటర్ల దూరంలో ఉండాలి. గుర్తుపెట్టుకోండి, లాంచ్ చేస్తేనే కదా మిజైల్ వెళ్ళి ముందు టార్గెట్ అయ్యేది. సో లాంచ్ సైట్ బార్డర్కి దగ్గరగా ఉన్నా పర్లేదు, కానీ టార్గెట్ ఏరియా దగ్గరగా ఉండకూడదు. సో లాంచ్ సైట్ వచ్చేసి బార్డర్కి 40 కిలోమీటర్స్ దూరంలో ఉండాలి, అలానే టార్గెట్ ఏరియాకి 70 కిలోమీటర్స్ దూరంలో ఉండాలి. దీనిని కన్ఫర్మ్ చేసుకోవాల్సింది ఎవరు? ఏ దేశం అయితే క్షిపణిని ప్రయోగిస్తుందో ఆ దేశమే కన్ఫర్మ్ చేసుకోవాలి. నేను ఎక్కడి నుంచి అయితే లాంచ్ చేస్తున్నానో అది బార్డర్కి 40 కిలోమీటర్స్ దూరంలో ఉందా, నేను ఏదైతే టార్గెట్ సెట్ చేసుకున్నానో అది బార్డర్కి 70 కిలోమీటర్స్ దూరంలో ఉందా లేదా అని. ఇప్పుడు మనం ఆ నోటీస్ ఏదైతే ముందస్తుగా సమాచారం ఇస్తున్నారో మేము సో అండ్ సో మిజైల్ని లాంచ్ చేస్తున్నాము అని, దానికి సంబంధించిన ఇన్ఫర్మేషన్ తెలుసుకుందాం. అయితే ఏ దేశం అయితే టెస్ట్ చేస్తుందో, ఉదాహరణకి ఇక్కడ ఇండియా టెస్ట్ చేస్తుంది, దాన్ని బట్టి ఏంటి, వాళ్ళు ఒక 5 డే టెస్టింగ్ విండో పెట్టుకుంటారు. అంటే వాళ్ళు ఒక 5 రోజుల పీరియడ్ పెట్టుకుంటారు, ఈ 5 రోజుల్లో నేను మిజైల్ని టెస్ట్ చేస్తాను అని. అండ్ గుర్తుపెట్టుకోండి, మీరు అనుకోవచ్చు ఒకసారి టెస్ట్ చేస్తే సరిపోతుంది కదా అని. కొన్నిసార్లు ఆ మిజైల్ యొక్క టెక్నాలజీని టెస్ట్ చేయొచ్చు. కొన్నిసార్లు మిజైల్ ఏదైతే టార్గెట్ ఉందో అది ఎంత స్పీడ్తో హిట్ చేస్తుంది, ఎంత దూరంలో ఉన్న టార్గెట్ని ప్రాపర్గా హిట్ చేస్తుంది, అలానే వాతావరణ పరిస్థితులను బట్టి అది ఏమన్నా మారుతుందా లేదా, ఇలాంటి అంశాలు అన్నీ టెస్ట్ చేస్తారు. కాబట్టి దానికి ఒక 5 డే విండో ఉంటుందన్నమాట. ఈ 5 డే విండోని వాళ్ళు ఎప్పుడు చెప్పాలి? కనీసం 3 డేస్ ముందు చెప్పాలి. ఉదాహరణకి మార్చ్ 10th ఆ 5 డే విండో స్టార్ట్ అవుతుంది అనుకుందాం. అంటే మార్చ్ 10th, మార్చ్ 11th, మార్చ్ 12th, మార్చ్ 13th, మార్చ్ 14th ఈ 5 డేస్ టెస్ట్ జరిగే ఛాన్స్ ఉంది. సో మార్చ్ 10th ఫస్ట్ డే కాబట్టి కనీసం దానికి 3 రోజుల ముందు, అంటే మార్చ్ 9th, మార్చ్ 8th, మార్చ్ 7th, అంటే మార్చ్ 7th కన్నా ముందు నోటీస్ ఇచ్చేయాలి ఆ చుట్టుపక్కల దేశాలు ఏవైతే ఉన్నాయో వాటికి, అలానే మిగతా సంస్థలు ఏవైతే ఉన్నాయో వాటికి. గుర్తుపెట్టుకోండి, ఎక్కువగా ఇన్ఫర్మేషన్ ఎవరికి ఇవ్వాలి? సముద్రంలో ఏవైతే వాహనాలు ఉన్నాయో వాటికి, అలానే ఏవైతే విమానాలు ఉన్నాయో వాటికి, ఈ రెండింటికి ముఖ్యంగా సమాచారం ఇవ్వాలి. ఎవరికి ఇవ్వాలి, ఎలా ఇవ్వాలి అని అంటే, ఓకే మీరు మీ నైబరింగ్ కంట్రీస్ లేదా ఏవైతే కంట్రీస్ రిలేటెడ్గా ఉన్నాయో వాళ్ళకి ఇన్ఫర్మేషన్ ఇస్తారు. బట్ ఎక్కడిస్తారు? కాన్సులేట్స్ ఏవైతే ఉంటాయో వాళ్ళకి ఇవ్వాలి, ఎంబసీస్ ఏవైతే ఉంటాయో వాటికి ఇవ్వాలి, హై కమిషనర్ ఆఫీసెస్ ఏవైతే ఉంటాయో వాటికి ఇవ్వాలి. సింపుల్గా చెప్పాలి అంటే దౌత్య కార్యాలయాలు, ఎంబసీ కార్యాలయాలు, రాయబారి కార్యాలయాలు అంటూ ఉంటారు. ఉదాహరణకి పాకిస్తాన్ చూసుకుందాం, ఎందుకంటే మనం ఇక్కడ చర్చించుకుంటున్న సందర్భం ఇండియా పాకిస్తాన్ కాబట్టి. పాకిస్తాన్ యొక్క దౌత్య కార్యాలయం కూడా ఇండియాలో ఉంటుంది. అయితే ఇండియా వాళ్ళు పాకిస్తాన్లో ఉన్న కార్యాలయానికి పంపించరు, ఇండియాలో ఉన్న పాకిస్తాన్ కార్యాలయానికి పంపిస్తారు. పంపించి ఇలా మేము పంపిస్తున్నాము, సో దట్ ఏదైనా ప్రాబ్లం ఉంటుందేమో చూసుకోండి, జాగ్రత్తగా మీ అధికారులకి చెప్పండి అని వాళ్ళు సమాచారం ఇస్తారు. ఎయిర్ మిషన్లకు నోటీస్ అంటే ఏమిటి? ఎయిర్ మిషన్ అంటే మనం ఇందాక కూడా తెలుసుకున్నాం, నోటామ్స్, నోటీస్ టు ఎయిర్ మిషన్స్. ఏవైతే విమానాలు ఫ్లై అవుతున్నాయో వాటికి సంబంధించి ముందస్తుగానే ఇన్ఫర్మేషన్ ఇస్తారు. మనం ఇందాక తెలుసుకున్నాం, ఆ 5 డే విండోకి సంబంధించి 3 డేస్ ముందే ఇన్ఫర్మేషన్ ఇచ్చినప్పుడు ఆ సంబంధించిన ఎయిర్ క్రాఫ్ట్స్కి కానీ వాళ్ళ అథారిటీస్కి కానీ అందరికీ కూడా నోటీస్ వెళ్ళిపోతుంది. మరి సికి సంబంధించి ఏంటి? నావిగేషనల్ వార్నింగ్ సర్వీస్. నావిగేషన్ అంటే మనకి అర్థమైపోతుంది, దిశానిర్దేశం, అలానే వాటర్కి సంబంధించి అదొక వార్నింగ్ సిస్టమ్. మరి WWNWS అంటే ఏంటి? వరల్డ్ వైడ్ నావిగేషన్ వార్నింగ్ సిస్టమ్. ఒకసారి మ్యాప్ గమనించండి, ఇది ఏషియా, ఇది ఆఫ్రికా, ఇది ఇండియా, ఇది ఆస్ట్రేలియా, అది గ్రీన్లాండ్, ఇది నార్త్ అమెరికా, ఇక్కడ USA, ఇక్కడ కెనడా, అలానే ఇది సౌత్ అమెరికా, మళ్ళీ ఇది గ్రీన్లాండ్. తెలుసు కదా, భూమి గుండ్రంగా ఉంటుంది. సో ఇక్కడ మీరు ఒకసారి జాగ్రత్తగా గమనించినట్టయితే ఇక్కడ 21 రష్యన్ ఫెడరేషన్ అని రాస్తుంది. అంటే ఈ ఏరియా ఏదైతే ఉంది, బాక్స్లో ఏదైతే ఏరియా ఉందో అదంతా కూడా రష్యా చూసుకుంటుంది నేవీకి సంబంధించి. ఈ బాక్స్ ఏదైతే రాస్తుందో 17 అని, ఆ బాక్స్ ఎవరు చూసుకుంటారు? కెనడా చూసుకుంటుంది. అంటే ఒకవేళ అక్కడ ఏదైనా మిజైల్ టెస్టింగ్ జరిగితే దానికి సంబంధించి ఎవరు రెస్పాన్సిబిలిటీ? కెనడా. ఇక్కడ ఎవరు? రష్యా. ఇక్కడ ఎవరు? రష్యా. ఇక్కడ ఎవరు? నార్వే. ఇలా కింద చూసుకున్నట్టయితే ఇక్కడ 8 ఏదైతే ఉంది అది ఇండియా, అలానే ఇక్కడ సౌత్ ఆఫ్రికా, ఇక్కడ ఆస్ట్రేలియా. అలా ఆ జోన్స్ ఏవైతే ఉన్నాయో ఒక్కొక్క కంట్రీ చూసుకుంటూ ఉంటుందన్నమాట. వాళ్ళకి మన ఇన్ఫర్మేషన్ ఇవ్వాలి. అలానే వాళ్ళు కూడా కన్సర్న్ అథారిటీస్ ఎవరైతే ఉంటారో వాళ్ళకి ఆ ఇన్ఫర్మేషన్ స్ప్రెడ్ చేస్తారు. అంతేకాకుండా మన ఇండియాకి సంబంధించిన నావిగేషన్ వార్నింగ్ సిస్టమ్ యొక్క లోగో ఇది. ఇంతకీ ఈ వరల్డ్ వైడ్ నావిగేషన్ వార్నింగ్ సిస్టమ్ ఎప్పుడు ఎస్టాబ్లిష్ అయింది అంటే 1977వ సంవత్సరంలో 1977లో ఎస్టాబ్లిష్ అయింది. అప్పటి నుంచి కేవలం వార్నింగ్స్ ఇవ్వడమే కాకుండా అలానే ఏదైనా ప్రాబ్లమ్స్ వచ్చినా కూడా వాటిని సాల్వ్ చేస్తూ ఉంది. అంతేకాకుండా మోస్ట్ ఆఫ్ ద టైమ్స్ ఈ వార్నింగ్ కానీ లేదా ఈ ముందస్తు సమాచారం ఏదైతే ఉందో అది కొన్ని రోజుల వరకే ఉంటుంది. కానీ కొన్నిసార్లు డిపెండింగ్ అపాన్ ద సిచ్యువేషన్ కొన్ని వారాలకు కూడా పొడిగిస్తారు. మనం ఇందాకే తెలుసుకున్నాం ఏమని, ఏదైతే ఈ క్షిపణి మిస్ఫైర్ అయిందో దాన్ని బ్రహ్మోస్గా స్పెక్యులేట్ చేస్తున్నారు, అంటే అది బ్రహ్మోస్ మిసైల్ అనుకుంటున్నారని. సో కాంపిటేటివ్ ఎగ్జామ్స్లో బ్రహ్మోస్ మిసైల్ గురించి అడిగే అవకాశాలు పెరిగిపోతాయి. అందుకే మనం ఇప్పుడు బ్రహ్మోస్ మిసైల్ అంటే ఏంటో తెలుసుకుందాం. బ్రహ్మోస్ ఇంతకీ ఇది యాక్చువల్లీ ఒక దేశం తయారు చేసిన క్షిపణి కాదు,
ఇండియా అలానే రష్యా ఈ రెండు దేశాలు సంయుక్తంగా అంటే జాయింట్గా తయారు చేసిన క్షిపణి ఇది. ఇన్ఫ్యాక్ట్ ఈ ప్రాజెక్ట్లో ఇండియా కొంచెం అప్పర్ హ్యాండ్ ఉంది. ఎంత అంటే ఇండియా పార్ట్నర్షిప్ ఇందులో 50.5%, 50.5%, రష్యాది వచ్చేసి 49.5, 49.5%, అంటే 0.5%తో ఇండియాకు కొంచెం లీడ్ ఉందని చెప్పొచ్చు. బట్ ఇట్ డజంట్ మ్యాటర్ మచ్. ఇంతకీ ఏ రెండు సంస్థలు దీనికి సంబంధించి అధ్యక్షత వహిస్తున్నాయంటే ఇండియా నుంచి DRDO, రష్యా నుంచి NPOM. ఎనీవేస్ రష్యాకి NPOM కాబట్టి మనకు అంత ఇంపార్టెంట్ కాదు, బట్ DRDO ఇండియాకి సంబంధించింది కాబట్టి దాని ఫుల్ ఫామ్ మనం తెలుసుకోవాలి. DRDO అంటే డిఫెన్స్ రీసెర్చ్ డెవలప్మెంట్ ఆర్గనైజేషన్, రక్షణకి సంబంధించి పరిశోధన అలానే అభివృద్ధి సంస్థ. దీని యొక్క ప్రధాన కార్యాలయం అంటే హెడ్ క్వార్టర్స్ న్యూఢిల్లీలో ఉంది. అయితే DRDO, NPOM ఈ రెండు కలిసి సంయుక్తంగా బ్రహ్మోస్ని నిర్మిస్తున్నాయి లేదా తయారు చేశాయని చెప్పొచ్చు. ఇన్ఫ్యాక్ట్ ఈ బ్రహ్మోస్ అనేది ఇప్పుడు వచ్చింది కాదు, 1998 1999 సంవత్సరం నుంచి ఈ ప్రాజెక్ట్ జరుగుతోంది. ఇంకో విషయం, ఆ పేరు చూసారు బ్రహ్మోస్, ఎక్కడి నుంచి వచ్చిందంటే ఒకసారి ఆ వర్డ్ని బ్రేక్ చేయండి. BRAH బ్ర, MOS మోస్. బ్ర అనేది ఇండియాలోని బ్రహ్మపుత్ర నది నుంచి వచ్చింది. అలానే మాస్ అనేది రష్యాలోని మాస్కోవా నది నుంచి వచ్చింది. అలా రెండు అతి పొడవైన నదులు రెండింటిని పేర్లు కలిపి అలా బ్రహ్మోస్ అనే పేరు పెట్టారు. ఇక్కడ మీరు ప్రపంచ పటంలో రష్యా అలానే ఇండియా రెండింటిని గమనించవచ్చు. అది మిసైల్ అంటే అది మూవ్ అవుతుంది. మరి ఆ మూవ్ అవ్వాలి అని అంటే దానికి ఫ్యూయల్ కావాలి కదా. ఆబ్వియస్లీ ఫ్యూయల్ లేకుండా ఏది మూవ్ కాదు. ఇన్ఫాక్ట్ తిండి తినకపోతే మనం కూడా మూవ్ అవ్వం. మరి మిసైల్ ఎలా మూవ్ అవుతుంది చెప్పండి. సో దాని ఫ్యూయల్ గమనిస్తే ఇట్ ఈస్ ఎ 2-stage ప్రొపెల్లెంట్. అంటే మామూలుగా మీరు బైక్ తీసుకున్నారనుకోండి, బైక్లో పెట్రోల్ ఒకటే ఉంటుంది, కానీ మిసైల్స్లో 2 stage. ఇన్ఫాక్ట్ కొన్ని మిసైల్స్లో 4 stage 5 stage ప్రొపెల్లెంట్స్ కూడా ఉంటాయి. ఈ 2 stage ప్రొపెల్లెంట్స్ ఏవి అంటే ఫస్ట్ స్టేజ్లో సాలిడ్ ప్రొపెల్లెంట్ అంటే ఏదైతే ఇంధనం ఉందో అది ఘన రూపంలో ఉంటుంది, సాలిడ్ ఫామ్లో. రెండవది వచ్చేసి లిక్విడ్ ర్యామ్జెట్ అని స్క్రామ్జెట్ అని ఇలా వివిధ సాంకేతికత ఉంది. బట్ దాని గురించి డీటెయిల్గా ఇంకోసారి ఎప్పుడైనా తెలుసుకోవచ్చు. బట్ జస్ట్ రిమెంబర్ బ్రహ్మోస్లో ఏవైతే 2 stages ఉన్నాయో, ఫస్ట్ది సాలిడ్, సెకండ్ది లిక్విడ్, సాలిడ్ ప్రొపెల్లెంట్, లిక్విడ్ ర్యామ్జెట్. అంతేకాకుండా ఈ బ్రహ్మోస్ మిసైల్ అనేది ఒక మల్టీ ప్లాట్ఫామ్ మిసైల్ అంటే కొన్ని క్షిపణులు కేవలం ఉపయోగిస్తే ఎయిర్ నుంచి ఉపయోగించాలి, అంటే ఆకాశం నుంచి ఉపయోగించాలి, ఏదన్నా విమానం లేదా హెలికాప్టర్ నుంచి, లేదంటే భూమి మీద నుంచి ఉపయోగించాలి, లేదంటే సముద్రం మీద నుంచి ఉపయోగించాలి. భూమి మీద అంటే ఓకే, ఏదో లాంచింగ్ ప్యాడ్ పెడతారు, గాల్లోంచి అంటే హెలికాప్టర్ ఏరోప్లేనో పెడతారు, సముద్రం నుంచి ఎలా పెడతారని డౌట్ రావచ్చు. సముద్రంలో ఎయిర్ క్రాఫ్ట్ క్యారియర్స్ ఉంటాయి. ఉదాహరణకి INS విక్రమాదిత్య, INS విక్రాంత్, INS విరాట్, ఈ పేర్లన్నీ మీరు వినే ఉంటారు. ఇవన్నీ కూడా నేవీకి సంబంధించిన. ఒకవేళ ఏదైనా మిసైల్ లాంచ్ చేయాలంటే అక్కడి నుంచి చేస్తారు. అయితే ఈ బ్రహ్మోస్ వచ్చి ల్యాండ్ లేదు భూమి యొక్క ఉపరితలం సర్ఫేస్ మీద నుంచి ఉపయోగించవచ్చు లేదా పరీక్షించవచ్చు. అలానే సముద్రం, అలానే గాలి అంటే ఎయిర్ నుంచి, ల్యాండ్ మీద నుంచి, సీ మీద నుంచి, ఎక్కడి నుంచైనా ప్రయోగించవచ్చు. ఇట్ ఈజ్ అ మల్టీ ప్లాట్ఫామ్ మిసైల్. అంతేకాకుండా ఇట్ ఈజ్ అ ఆల్ వెదర్ మిసైల్. అంటే ఎక్కువగా ఎండ ఉందా, ఎక్కువగా వాన పడుతుందా, ఎక్కువగా చలుందా, మంచుందా, ఇలా ఏ ప్రాబ్లం లేదు దానికి. ఇట్ ఈస్ అన్ ఆల్ వెదర్ మిసైల్. ఎప్పుడు కావాలంటే అప్పుడు ఉపయోగించుకోవచ్చు. శత్రువు మనకి చెప్పి దాడి చేయడు. సో ఒకవేళ శత్రువు దాడి చేసినా కూడా మనం వెంటనే రియాక్ట్ అవ్వాలి. అంటే అరే మంచు ఉంది, టార్గెట్ని సరిగ్గా చూడలేకపోతుంది, అరే వర్షం పడుతుంది, మనం మిసైల్ గాలి కట్టి పక్క వెళ్ళిపోతుంది, ఇలాంటి భయపడాల్సిన అవసరం లేదు. ఇట్ ఈస్ అన్ ఆల్ వెదర్ మిసైల్. ఇన్ఫ్యాక్ట్ ఇట్ ఈస్ ఎ హైలీ ప్రిసైజ్ అండ్ హైలీ యాక్యురేట్ మిసైల్. అంటే టార్గెట్ని బుల్జై లాగా హిట్ చేస్తుంది. బుల్జై అంటే ఏంటి, ఆర్చరీలో ఎవరైనా 10 out of 10 కొడితే దాన్ని బుల్జై అంటారు. అంతేకాకుండా ఇట్స్ నాట్ ఓన్లీ జస్ట్ ఆల్ వెదర్ మిసైల్, ఇట్ ఈస్ ఎ డే అండ్ నైట్ మిసైల్ యాజ్ వెల్. కొన్ని మిసైల్స్ని రాత్రిపూట ఉపయోగించరు. బికాస్ ఆఫ్ ద టెక్నాలజీ వాటిని రాత్రిపూట ఉపయోగించలేరు. బట్ వెన్ వీ టాక్ అబౌట్ బ్రహ్మోస్, పగటిపూట కూడా పరీక్షించవచ్చు, రాత్రిపూట కూడా పరీక్షించవచ్చు. దట్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. ఇన్ఫ్యాక్ట్ ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే బ్రహ్మోస్ మిసైల్ ఫైర్ అండ్ ఫర్గెట్ అనే సిద్ధాంతం మీద వర్క్ చేస్తుంది. ఆ పేరు ఒకసారి జాగ్రత్తగా గమనించండి. ఫైర్ అండ్ ఫర్గెట్ అంటే ఒకసారి పరీక్షించి మర్చిపోవడమే. ఎందుకు, ఈ మిసైల్ ఏదైతే ఉందో, ఇంకో విషయం, ఇది ఒక క్రూజ్ మిసైల్. కొన్ని మిసైల్స్ బలిస్టిక్ మిసైల్స్ ఉంటాయి, కొన్ని మిసైల్స్ క్రూజ్ మిసైల్స్ ఉంటాయి. అలా బ్రహ్మోస్ అనేది క్రూజ్ మిసైల్ అనమాట. అయితే ఈ ఫైర్ అండ్ ఫర్గెట్ ఏంటంటే ఒకసారి మనం వదిలేసిన తర్వాత దాన్ని మళ్ళీ గైడ్ చేయాల్సిన అవసరం లేదు. అది స్ట్రైట్ అవే టార్గెట్ని హిట్ చేసేస్తుంది. మామూలుగా కొన్ని మిసైల్స్ని, మరీ ముఖ్యంగా ఏవైతే బిగినింగ్లో అగ్ని మిసైల్స్ ఉన్నాయో వాటిని గైడ్ చేయాల్సి వచ్చేది. అంటే కొంచెం దూరం వెళ్ళిన తర్వాత మళ్ళీ దాన్ని గైడ్ చేయాలి. కానీ ఈ బ్రహ్మోస్ వచ్చేసరికి దీన్ని గైడ్ చేయాల్సిన అవసరం లేదు. ఒక్కసారి ఫైర్ చేసామంటే ఇంకా మనం నిద్రపోవడం హ్యాపీగా నిశ్చింతగా. అది శత్రు దేశాన్ని, శత్రు సైన్యాన్ని నాశనం చేసేస్తుంది. అంతేకాకుండా ఇది క్రూజ్ మిసైల్ అనే సంగతి మనకు తెలిసిపోయింది. ఇన్ఫ్యాక్ట్ బ్రహ్మోస్ యొక్క స్పీడ్ ఎంత అంటే మ్యాక్ 2.8. అదేంటి km/hలో ఉంటుంది కదా స్పీడ్ అనుకోవచ్చు. ఏవైతే ఫాస్ట్గా ట్రావెల్ చేస్తాయో, మరీ ముఖ్యంగా ధ్వని సౌండ్ కన్నా ఫాస్ట్గా ట్రావెల్ చేస్తాయో అప్పుడు మ్యాక్తో కొలుస్తారు. మ్యాక్ 1 అంటే ధ్వని ఎంత వేగంతో అయితే ప్రయాణిస్తుందో అంతే వేగంతో ప్రయాణించే వస్తుంది.
లేదు విమానాలు ఏదైనా సరే. ఒకవేళ మ్యాక్ 1 అంటే ధ్వని వేగం కన్నా తక్కువలో ప్రయాణిస్తే దాన్ని సబ్సానిక్ స్పీడ్స్ అంటారు. ఒకవేళ మ్యాక్ 1 నుంచి మ్యాక్ 5 అంటే ధ్వని యొక్క వేగం కన్నా 2 రెట్లు కానీ 3 రెట్లు కానీ 4 రెట్లు కానీ 5 రెట్లు కానీ ఈ రేంజ్లో ఉంటే సూపర్ సానిక్ వేగం అంటారు. ఒకవేళ మ్యాక్ 5 కన్నా ఎక్కువ ఉంటే దాన్ని హైపర్ సానిక్ అంటారు. సో ఇప్పుడు ఒకసారి జాగ్రత్తగా గమనించండి. బ్రహ్మోస్ యొక్క స్పీడ్ ఎంత? మ్యాక్ 2.8, లేదు మనం ఈజీగా ఉండడం కోసం మ్యాక్ 3 అనుకుందాం. అంటే సౌండ్ యొక్క స్పీడ్ కన్నా 3 టైమ్స్ ఫాస్ట్గా బ్రహ్మోస్ మిసైల్ ట్రావెల్ చేస్తుంది. అంటే ఇట్ ఈస్ ఎ సూపర్ సానిక్ క్రూజ్ మిసైల్. ఇంకో ముఖ్యమైన విషయం, దాని స్పీడ్ మనం తెలుసుకున్నాం, సౌండ్ కన్నా 3 టైమ్స్ ఫాస్టర్ అని. ఇన్ఫ్యాక్ట్ ఎప్పుడైతే ఇది మిస్ఫైర్ అయిందో మనం టెస్ట్ చేసినప్పుడు ఇండియన్ అథారిటీస్ పాకిస్తాన్ అథారిటీస్కి ఇన్ఫార్మ్ చేయడానికి ట్రై చేశారు. బట్ ఇది 3 మినిట్స్లోనే 124 కిలోమీటర్స్ లోపలికి వెళ్ళిపోయింది. దే కుడెంట్ ఈవెన్ రియాక్ట్ ప్రాపర్లీ. అందుకే ఇన్సిడెంట్ జరిగింది. ఇన్ఫ్యాక్ట్ పాకిస్తాన్ దేశపు రాష్ట్రపతి కొంచెం కన్సర్న్ కూడా రేస్ చేశారు. ఏంటంటే ప్రస్తుతం ఉన్న బ్రహ్మోస్ సూపర్ సానిక్ మిసైల్ మనకు తెలుసు మ్యాక్ 2.8 దాని స్పీడ్. మన ఇండియా బ్రహ్మోస్ 2 కూడా తయారు చేస్తుంది. అది హైపర్ సానిక్ మిసైల్, అంటే దాని యొక్క స్పీడ్ మ్యాక్ 5 కంటే ఎక్కువ. ఇప్పటికే బ్రహ్మోస్ సౌండ్ కంటే ఫాస్ట్గా వెళ్ళిపోతుంది. మన ఇండియన్ అథారిటీస్ పాకిస్తాన్ అథారిటీస్కి ఇన్ఫార్మ్ చేసినా కూడా వాళ్ళు రియాక్ట్ అయిపోయే లోపల 3 మినిట్స్లో 124 కిలోమీటర్స్ వెళ్ళిపోయి టార్గెట్ని హిట్ కూడా చేసింది. ఎవరికి ప్రాణ నష్టం జరగకపోయినా కూడా కొంచెం బిల్డింగ్లు ధ్వంసం అయ్యాయి. ఇప్పుడు ఒకవేళ హైపర్ సానిక్ మిసైల్ వస్తే ది సిచ్యువేషన్ సీమ్స్ ఈవెన్ మచ్ బిగర్. ఎందుకంటే పాకిస్తాన్ భయం అనమాట. ఒకవేళ హైపర్ సానిక్ మిసైల్ ఉంటే వెంటనే ఎనిమీ టార్గెట్స్ని అది ఈజీగా హిట్ చేసేయగలదు. తెలియని కూడా తెలియదు ఎనిమీకి ఒక మిసైల్ మన వైపు వస్తుంది, అంత ఫాస్ట్గా వెళ్ళిపోతుంది కాబట్టి. సో ఎనీవేస్ మన ఇండియా దగ్గర ఇలాంటి టెక్నాలజీ ఇంకా రావాలి. బట్ అట్ ద సేమ్ టైం ఇలాంటి మిస్ఫైర్స్ ఇంకా జరగకూడదని కోరుకున్నాం. ఇన్ఫ్యాక్ట్ మిసైల్ మిస్ఫైర్ అవ్వడం అనేది కొత్త విషయం కాదు. ఇట్స్ సంథింగ్ విచ్ ఈస్ వెరీ కామన్. అంటే ప్రతిసారి జరుగుతుందని కాదు కానీ బట్ ఇలాంటిది జరగడం ఇంతకుముందు కూడా హిస్టరీలో చోటు చేసుకున్నాయి. ఎలా అంటే రష్యా ఉక్రెయిన్ గొడవ పడుతున్న సంగతి మనకు తెలుసు. రీసెంట్గా రష్యా ఉక్రెయిన్ యుద్ధం కూడా చేశాన సంగతి తెలుసు. అయితే రష్యా ఉక్రెయిన్ మీద ఫైట్ చేస్తున్నప్పుడు కొన్ని మిసైల్స్ని లాంచ్ చేసింది. అవి ఉక్రెయిన్ మీద పడాల్సినవి పోయి బంగ్లాదేశీ కార్గో షిప్స్ని కూడా నాశనం చేసింది. ఏవి? రష్యా లాంచ్ చేసిన మిసైల్స్ అలా మిస్ఫైర్ అయ్యాయి. అంతేకాకుండా ఒకప్పుడు తైవాన్ ఒక మిసైల్ని టెస్ట్ చేస్తుంది. ఆ మిసైల్కి బ్రేవ్ విండ్ మిసైల్ అని పేరు పెట్టింది. అయితే అది చైనాలోని ఒక ఫిషింగ్ బోట్ని హిట్ చేసింది అనమాట. అలా ఆ ఫిషింగ్ బోట్ని హిట్ చేసినప్పుడు 3 ఫిషర్మెన్ కూడా చనిపోయారు. అఫ్కోర్స్ తైవాన్ గవర్నమెంట్ తర్వాత కాంపెన్సేషన్ అమౌంట్ పే చేసింది అనుకోండి. అంతేకాకుండా ఒకసారి యూఎస్ఏ టర్కీ మీద చేసింది అట్లా మిసైల్ మిస్ఫైర్. అంటే కావాలని తెలియదు. ఎలా అయితే ఇప్పుడు ఇండియా చేస్తే పాకిస్తాన్లోకి మిసైల్ వెళ్ళిపోయిందో అలా ఒకప్పుడు యూఎస్ఏ చేస్తే టర్కీ మీదకి వెళ్ళిపోయింది. తర్వాత అప్పుడు కూడా కాంపెన్సేషన్ పే చేయబడింది. అలా ఒకసారి యూకే టెస్ట్ చేసిన మిసైల్ యూఎస్ఏ దగ్గర కూడా వెళ్ళిపోయింది అనమాట. సో తెలుసుకున్నాంగా, దిస్ ఈజ్ నాట్ సంథింగ్ విచ్ ఈస్ న్యూ. ఇలా సర్వసాధారణం అని చెప్పచ్చు. బట్ అఫ్ కోర్స్ హోప్ దట్ ఇలాంటివి మళ్ళీ రిపీట్ కాకుండా ఎక్కువ కాకుండా చూసుకోవాలి. మరీ ముఖ్యంగా ఇండియా పాకిస్తాన్ యొక్క రిలేషన్స్ అంతగా బాగోకపోయినా కూడా ఇరు దేశాల యొక్క దౌత్య సిబ్బంది ఎవరైతే అంబాసిడర్స్ కానీ వీళ్ళందరూ ఉన్నారో వాళ్ళు ఒక లెవెల్ మైండ్తో ఒక హై లెవెల్ మెచ్యూరిటీ చూపించి ఇట్స్ ఓకే మిసైల్ అన్ని మిస్ఫైర్ అవుతుంటాయి, వీ డోంట్ హ్యావ్ ఎనీ ప్రాబ్లం అని వాళ్ళు ఆ ప్రాబ్లమ్ సార్ట్అవుట్ చేసేసారు. లేదంటే హూ నోస్ మళ్ళీ ఇండియా పాకిస్తాన్ ఒక యుద్ధం చేయాల్సి వచ్చేదేమో. ఎనీవేస్ ఆల్ ఎండ్స్ వెల్ దట్ ఎండ్స్ వెల్ అని చెప్తూ ఉంటారు కదా. హోప్ ఇలాంటివి మళ్ళీ జరగకుండా ఉండాలని. ఒకవేళ ఏదైనా అయినా కూడా ఎవరికి ఎటువంటి ప్రాణ నష్టం కానీ ఆస్తి నష్టం కానీ జరగకూడదు అనుకుందాం. ఇలాంటివి జరగకుండా టెక్నాలజీ ఇంకా అభివృద్ధి చెందాలని కోరుకుందాం. విత్ దిస్ ఇవాళ కరెంట్ అఫైర్ ముగుస్తుంది. మళ్ళీ ఇంకో రోజు ఇంకో కొత్త కరెంట్ అఫైర్తో కలుద్దాం. ఇలాంటి ఆసక్తికరమైన వీడియోలు మీరు మళ్ళీ చూడాలి అనుకుంటే మా అప్టేక్ జాబ్స్ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసి ఆ బెల్ బటన్ని ప్రెస్ చేయండి. మీరు గ్రూప్ 1, గ్రూప్ 2, గ్రూప్ 4 లాంటి పరీక్షలకి సన్నద్ధం అవుతున్నారా? ఇలాంటి సబ్జెక్టులకి సంబంధించిన విషయాలు మీకు ఎక్కడా తెలియట్లేదా? అయితే మీకు 1 స్టాప్ సొల్యూషన్ మా అప్టేక్ జాబ్స్. ప్లేస్టోర్ నుండి యాప్ని డౌన్లోడ్ చేసి మొబైల్ ఫోన్స్లో ఇన్స్టాల్ చేసుకోండి. కొత్త విషయాల్ని డీటెయిల్గా తెలుసుకోండి. నేను మీ సాయి వివేక్, సైనింగ్ ఆఫ్.